ม้ายั่วๆ จ้า สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกชาแนลครับ พาพี่น้องมากินแต่กะปูบานหลายพี่น้องเอ้ย มื้อนี้จัดครับ ทะเล เป็นกะปูม้าเนาะแม่นกเนาะ ไข่ลูกเป็ดนำ ใหม่ๆ สดๆ ครับเบิ่ง เนื้อฉ่ำๆ เลยครับเบิ่ง โอ้โห มีตัวใหญ่เนาะ แกมทั้งไข่ลูกเป็ดแน่ครับ แคบหมูเฮาก็มานำครับนี่ แซ่บๆ นำกันครับมื้อนี้ โอ้ย ผักหญ้าเต็มกระโตกเลยแม่นกเอ้ย แม่นบ่ละเบ้อ ลุยเลย ละเบ้อ บ่เบ้อ กินเป็นอยู่บ่ ยับเขา ยับ เขา ตำสดๆ ครับมื้อนี้ เอายับมา หั่นแล้ว อาจารย์นี่กันเลย ครับ โอ้ ลุยเลย ละเบ้อเขาขาใหญ่เลยครับ เบ้อต้องจับอันนี้ พ่อดำจับขานี่ พ่อดำก็สิเอาตัวนี้แหละนี่ นี่ อ่ะ เบ้อจับอันนี้เด้อ ฉ่ำๆ คือสิหวานจ่วยๆ นะครับ พี่น้องนำแน่ เนื้อหลายแฮงนี่พี่ มาแซ่บๆ เด้อครับพี่น้อง เหรอวะ ถ้าพ่อดำอยากได้หลายต้องบีบ บีบออกก่อนเด้อ หวานๆ ฉ่ำๆ เลยค่ะพี่น้อง หวานถึงฉ่ำ หวานถึงฉ่ำแฮง แคบหมูกับพองพอง เนื้อหวานๆ ฉ่ำๆ เลยพี่น้อง พ่อดำเบิดแล้ว เก่งฮะ มึงยกเบิ่ง เอาอีก เอาอีก ตักอีก อุ้ย ไข่โดด ไข่กระโดด เนื้อหลายแฮงนะพี่น้องนะ อุ้ย อุ้ย กะปู ว้าว อู้ น้ำนัวพี่น้อง น้ำนัว พ่อดำกันได้โตใหญ่ โตใหญ่กว่าพ่อดำอีก ใหญ่บ่ แม่นเบิ่ง มีแต่บักพริก เอาเลย มื้อนั้นพ่อดำกินแค่นี้เลย น้ำมันปัก นี่โอเค คือกันจ้ะ วันนี้มันคือกันแท้ เผ็ด กับกะปูบ้านเฮา เผ็ด อะไรแซ่บกว่ากัน บ่สู้กะปูบ้านเฮาเนาะ ไข่ลูกเป็ดพี่น้อง ไข่ลูกเป็ดก็งามๆ ครับ สามารถสั่งซื้อได้ กำลังหอมงามเลยพี่น้อง ไข่ลูกเป็ดเวียดแท้ มันสิบ่ค่อยติดเปลือกนะครับ มันๆ พี่น้อง ระยะที่สอง อันนี้ก็สิเป็นไข่ด่านเนาะครับเนาะ เบิ่งพ่อดำเบิ่ง อันนี้ก็สิเป็นลูก เหลือง ๆ บ่เบิ่งนำแม่นกดอก เบิ่งพี่น้องเบิ่ง อร่อย มีแต่แนวแซ่บๆ กินซอยพ่อดำ แคบหมู แคบหมู เหลือ จั่ว ขา กรอบแฮง เบิ่ง แคบหมูบ่ธรรมดา ติดเนื้อพร้อม เบิร์กกินนี่นี่ ไม่ใช่นี่ เป็นไงล่ะ เก่งมาก ขอมาตองก่อน ทอดใหม่คู่มื้อครับ แคบหมู หอม กรอบครับ บ่ได้เอาแต่กระเทียมโทนมานำพี่น้อง แม่น มีครบด้วยค่ะพี่น้อง มีส้มปลาหน่อยด้วย มีส้มปลาหน่อยด้วย ถ้าบ่เอา ส้มปลาหน่อยเฮาเฮ็ดจากปลาหยัง ปลา ปลาซิวอ้าวครับ หรือว่า ปลาซิวอ้าว เนี่ย เบิ่ง ไปสิกินก้า มึง แคบหมูตำ น้ำ ก้าได้ไหมเนาะ เบิ่งกัน มันก้า มันก้า เบิ่งเด้อ กันก้า เผ็ดจวดจาดพอดีครับ จูบปูครับ จูบปู อร่อย กินยากแต่ก็แซ่บอยู่เด้เนาะแม่นกเนาะ เบิ่ง แม่น เล็มน้ำขามันก่อน ขาโตใหญ่ๆ กรอบสนั่นจอเลยค่ะมิว เอ้า แข่วกันมาขอข้างล่าง น้องกันบ่ได้แปรงฟันบ่ บ่ กับพ่อแม่ แปรงอยู่ครับเนาะ แปรงอยู่ครับ บ่แล้ววะ หมายความว่า มันสดมันละบ่คาวมันบ่แม่นกนี่ แม่น ลวกโซดาเด้พี่น้อง เอาโซดาใส่นำ ปีดออกทางหนึ่ง มันนกคนใส่กันเนี่ยมันกันบ่เลย โอ้ แนวขานี่ก็แซ่บอีกแนวหนึ่งเนาะ พระดำบอก มันน้ำขาสิเนื้อแน่นเด้ บ่ หวานจ่วยๆเลยพี่น้อง เนื้อขาวๆเลยครับ เหลือบักพริกบาดแซ่บ เบิ่ง อะไรมาเนี่ยไม่รู้ ไล่ไล่ไล่ เอามองนี่ ไล่ไล่ไล่ แคบหมูกับน้ำจิ้มค่ะ หยุดหยุดหยุด เนี่ย มันเผ็ด แซ่บ แซ่บ จับกะปูเป็นโตเลย เหมือนกันเหมือนกัน สุดยอด ปลาซิวอ้าว ปลาซิวอ้าว เห็ดส้มปลาน้อย ส้มปลารวย มื้อแลงมากินต้มปลาน้อยอีกบ่เฮา สองคนเฮาเนาะ สามคน สามคน ไม่อยากจะแซ่บ นี่แหละแม่นกคำว่าทะเลนะ แมงวันจักมาแต่ไสครับ อ๋อ ไข่ลูกเป็ดเด้อพี่น้อง ระยะที่สอง งามๆเลยค่ะ เวียดนามของแท้ค่ะ ไม่ใช่ของปลอม ของแท้นะคะ บ่แม่นของปลอมบ่ละเบิด บ่แม่นครับเหรอ หาไข่เหลืองมัน ครับแห้ง สามโต เบอร์สามโต สุดยอด เอาเลย รำเอาเลยได้ระเบิดเลย ร้อน กินนี่พ่อ มันเผ็ดอ่ะ มือเปื้อนเมื่อไหร่กินนี่ กินนี่ เบอร์ มันเผ็ดเนี่ย มันสิเผ็ดบ่หำ มันออกหวานๆ มันบ่ระเบิด แม่น ทะเลมาฮอดบ้านเฮายังสดปานนี้เนาะครับ เริ่มอาการมาดี จักเพิ่นเอิ้นจากหยังเนาะ จังเอิ้นปูม้าเนาะ แม่น มันคือหมา น้ำกามกับเนื้อหลาย ๆ นี่กระดองมันเนาะ เนื้อ แต่ว่าแม่นกบ่ได้ทุบมาเลย กัดเอาเลยครับ แม่น ละมุนแฮง ละมุนลิ้น หนูกินไข่ลูกเป็ดดีกว่า สองพ่อลูกบ่กิน ไข่ลูกเป็ด แซ่บแบบ ทางเพจก็มีเด้อ เลโก้เลย พี่น้องเด้อ ว้าว อันนี้ก็มีอะ ไข่มันมีบ่แม่นกเนี่ย อุ้ย ระเบิดโฆษณาขายน่ะแม่ แคบหมูระเบิดน่ะ ระเบิดมีแคบหมูบ่ มีครับ พี่น้อง เอาไข่ อ่ำ อ่ำได้เบิดครับระเบิดนี่ กรามใหญ่ นั่งอยู่ดีครับ พอดำคือบ่กินกระดองมันแซ่บๆ มีเนื้อนำได้พี่น้อง ทางกระดองเพิ่นน่ะ สดน้ำ น้ำนัวๆนี่ครับ เมื่อเทื่อน เอามาใส่ข้าวปุ้นกินอีกครับ ยังแซ่บคือเก่าเนาะพี่น้องเนาะ ยุบข้าวปุ้นครับ น้ำนัวเฮา แซ่บ เบิดแต่ผู้กินน้ำครับอยู่เฮือน มื้อนี้แซ่บแฮงพี่น้อง ยามเที่ยงก็ซุ่มกันครับ นัว แซ่บๆ จักโลกบ่าวระเบิด แสนหนึ่ง เมื่อกันเปื้อนไปเดือดจิก ไป มาครับอยู่ ระเบิดมือเปื้อน พอละ เป็นได้เบ้อ มือเปื้อนหมดแล้ว ว้าว ยังเสย แม่นกแม่นแฮงอีหลีอ่ะ หลอดสายตาระเบิดมาได้ ระเบิดอิ่มแล้วมันเผ็ด เนื้อแบบหวานฉ่ำแฮงครับ มันฉ่ำเลยพี่น้อง เนื้อคือกินหน่อยอ่ะ เอาหน่อยนะ ที่บอกหยัง พ่อดำกับระเบิดคือเบิดหลายโตแท้ เบิ่ง ลงไป ลงไป ตำปูม้านี่สุดยอดแล้วพี่น้อง ตะกี้แม่นกบ่ได้กินเลยค่ะพี่น้อง แต่แม่นกกินเสียใจ กินแล้วติดใจ เบิ่งกระดอง สดน้ำบ่ กระดอง มันเรียบดีบะ มีเนื้อ อร่อยฮะ แกงหน่อยกับหวานๆ ครับ เอา แซ่บๆ นัวๆ ครับ ฝากตอนพี่น้องเฮา พอละ บ่ว่าสิทางแคบหมูครับ บ่ว่าสิทางไข่ พี่น้องท่านใดสนใจครับ ใต้คอมเมนต์พ่อดำไว้เด้อครับ เด้อ ใต้คลิป บอกว่าสนใจครับ พ่อดำว่า งงแฮง สนใจ บ่ว่าสิเป็นแคบหมู ไข่ กระเทียมโทนเนาะ มีให้พี่น้องเฮาครับ แล้วก็อาหารอีสานบ้านๆ ล่าสุดนี่ก็สิเป็น ส้มปลาจ่อม ส้มปลาจ่อมครับ สำหรับส้มงัวส้มหมู พ่อดำก็หาให้คือเก่า แล้วก็หมูยอก็มีครับ สำหรับมื้อนี้เนาะ ฝากพี่ต่อน้องเฮาเพียงส่ำนี้ครับ มื้ออื่นพบพ้อกันใหม่ สำหรับมื้อนี้ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใดสมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ